హాయ్ ఫ్రెండ్స్, నా పేరు దీపక్. మీరు చూస్తున్నారు దీపక్ నాయుడు వీడియోస్. ఫ్రెండ్స్, ఈరోజైతే మహీంద్రా 475 డిఐ బండి అయితే పెట్టడం జరిగింది. ఇంతకంటే ముందు అయితే పొద్దున్నే అయితే ఒక వీడియో అయితే పెట్టాను ఫ్రెండ్స్. ఏంటంటే సోనాలిక 740 డిఐ బండి గురించి. అప్పుడైతే నేను ఒక క్వశ్చన్ అయితే అడిగాను. ఏంటంటే నేను డైలీ వీడియోస్ పెట్టినా, లేదంటే 3 డేస్కి ఒకటి 4 డేస్కి ఒక వీడియో పెట్టినా అంటే, నాకు ఎక్కువ శాతం అయితే నాకు డైలీ పెట్టండి భయ్యా, డైలీ పెట్టండి అన్నారు. మరి నేనైతే డైలీ పెడితే కదా ట్రై చేస్తాను ఫ్రెండ్స్, ఓకేనా. అయితే ఈరోజైతే ఈ బండి గురించి అయితే ఫుల్గా తెలుసుకుందాం. ముందు దీని లొకేషన్ అట్లా చూసుకున్నట్లయితే చిత్తూరు. ఇదైతే చిత్తూరులో అయితే ఉండడం జరిగింది. మనకైతే ఫ్రంట్ వచ్చే లోపల అయితే సీల్ టైర్లు, అదేవిధంగా వెనకమాల వచ్చే లోపల అయితే రీబటన్ టైర్లు అయితే ఇచ్చారంట. అదేవిధంగా దీని మోడలేషన్ దగ్గరకు వచ్చినట్లయితే 2018. అంటే మనకు ఒక 2 సంవత్సరాల వెనకమాల బండి ఫ్రెండ్స్. గేర్ బాక్స్ కానీ, అదేవిధంగా ఇంజిన్ కండిషన్ కానీ అయితే గుడ్ కండిషన్ అనేది కస్టమర్ అయితే చెప్పారు. మనకు లైట్స్ కానీ, అదేవిధంగా డాష్ బోర్డ్ కానీ ఏమీ పగలలేదని అయితే చెప్పడం జరిగారు. మరి అదేవిధంగా కస్టమర్ చెప్పిన ప్రైస్ ఎట్లా చూసుకున్నట్లయితే 5,30,000 చెప్తున్నారు. కస్టమర్ వచ్చేటప్పుడైతే 5,30,000 అయితే కొద్దిగా ఎక్కువే చెప్తున్నారు. కొద్దిగా బార్గెనింగ్ కూడా ఉందని అయితే చెప్పారు. మరి ఇది పెట్టయితే మనకైతే కొన్ని రోజులు, చాలా రోజులు అయితే అవుతుంది ఫ్రెండ్స్. ఒకసారి అయితే వీడియో తీయలేదు అనుకుంటారని తీస్తున్నాను. ఒకసారి అయితే కాల్ చేసి ఇంకా అధిక ఇన్ఫర్మేషన్ తెలుసుకోండి. అదేవిధంగా మన ఛానల్ కావాలి ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమ్మకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. హ్యావ్ ఎ నైస్ డే.